สวัสดีจ้า พาพี่น้องมาหาหน่อไม้เด้อมื้อนี้ ครับ สวัสดีครับ เอาแม่ หาเห็ด เห็ดก็อยากเซาเกิดแล้วมันแห้ง มาหาหน่อไม้ไปต้มบัดนี้ เว้าสู่ลาวฟังวานนี่ มื้อนี้มาเลย ถ่ายนี่เนี่ย นี่เสียพี่อีกหน่อยหนึ่ง โอ้ สองตัวนี้เนี่ย มาโลดผู้ตาดี กลางเงาไม้ใช่ไหม ว่านได้บักหลายเด้อพี่ หน่องามแท้ ต้มมันจะจืดไว้น้องสิ หน่อนั่งกิน โอ้ หมู่บ้านก็ยังสี่ละแม่ มีแต่ใหญ่ๆ ยังสี่ละ แม่นอยู่เด้ หน่อตับเต่าพุ้นนะ งามเลยนี่ เกิดฮอดนำก้อนหินครับ พี่มาเอาพี่ มันเกิดเลือดที่ก้อนหินนะ พี่ มาเบิ่งพี่ครับ นี่นะ มีคนนั่งเฝ้าอยู่พี่ เห็นอยู่คือกันอยู่พี่ หนึ่ง สอง สาม สี่ ห้า พี่ เอาหน่อพี่ก่อน เอาต้มอยู่ดอกนี่ อีหยังนี่พุ้นนะ โอ้ แม่เป็นหูขึ้นเลย มันก็เดือน 8 แล้วเนาะ หน่อไม้ไร่ก็พร้อมเริ่มออก นี่ ถึงฤดูมันออก ฟังเสียงรถครับนี่ นอนนั่งกิน เอาแม่ เดี๋ยวนอนหนึ่ง อันนี้แม่นอนนี่เกิดอยู่ดินทรายครับ มาเบิ่งใกล้ๆ ครับ มาเบิ่งสับใกล้ๆ แต่ก็ระวังด้ามเสียมเด้อครับ แต่แก่แท้นอน ยับมาพี่วันนี้ นอนนี่ นั่นแหละ เอา แล้วก็เลี้ยว พุ้นสามหน่อไปถ่าย พุ้นสี่ พุ้นตัวน่ะ ห้า พุ้น เดี๋ยวสิเอาหน่อนี้ไปให้ นำมาพี่ครับ ได้ตื่มกันครับ ได้เบิ่งเก็บเห็ดพร้อม หาหน่อไม้พร้อมครับมื้อนี้ ไป อยู่กันยาวๆ เลยครับ ไปครับ จุดแจนั่นก็มีครับ พอดีงามครับ ว้าว อันนี้พอดีหน่อยอยู่ครับ นี่เด้ มาอุ้มพี่ครับ อุ้มหมากก้นครกครับ นี่เด้ หมากก้นครก พี่น้องเคยกินบ่ครับ นี่เด้ นี่ ดอกบักงามเลยครับ ว้าว ตื่มกันครับ พอดีงามไหมครับ นี่ ตื่มกันแล้วครับ ดอกใหญ่เลยครับ มีหมู่อยู่บ่ครับ หาหมู่มันก่อนครับ นี่ มีหมู่เป็นดอกน้อยๆ ครับ คิดว่าสิเมือแล้วครับ เฮ็ดงานครัวมื้อนี้ หาหน่อไม้ หาหน่อไม้แล้วก็มาหาเก็บเห็ดครับ แต่ก็คุ้มอยู่เด้ครับ เบิ่งแหน่ นี่เด้ ได้หลายแนวเห็ดอยู่เด้ครับ เห็ดเผิ้ง เห็ดระโงกก็ได้หน่อยหนึ่งครับ ส่วนหลายก็สิเป็นเห็ดเผิ้งเขาครับ เห็ดเผิ้งเขา มีดอกงามๆ แต่อันนี้เห็ดเผิ้งสาด เห็ดเผิ้งตับควาย หลายหลายเห็ดเผิ้งครับ นี่ก็ขอบคุณหลายๆ เด้อครับ ที่อยู่นำกันจนจบ มักแหน่บ่มักแหน่ก็ขออภัยหลายเด้อครับ ก็จั่งใดก็ฝากกดไลค์ กดแชร์ กดติดตามให้เด้อครับ คันมักก็กดไลค์ให้แหน่ครับ กดแชร์ให้นำ คันมักอีหลีก็กดติดตามให้พร้อมครับ สิพยายามครับ พยายามเก็บเห็ด หาหน่อไม้ หาของป่ามาให้เบิ่งเรื่อยๆ ครับ คลิปกินข้าวก็เริ่มมีมาแหน่เนาะ ก็ขอบคุณหลายๆ ครับ จั่งพ้อกันใหม่มื้อหน้าครับ สวัสดีครับ